কাছিয়ার তুই অন্য বাদ হোক আরে বিকি না কাছিয়া হলে তনে বরাবর মনা বি আবে তো রাজস্থান না প্রপার একে বন্নি যায় কাছি থি কাছি থি কিও কাম কিও কাম গাম সম সম ই তৈয়ার নি মাই ইতে ফের লায়ো লে সম গাম প্রপার কিও কাম দে পকড়া দে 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 বস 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 ফটো নিকাল ফটো তুই কি আরে আরে বস বস তুই কি আরে চাক ওই চাক ও পি কি রান পেওয়া নে ও बम से मौज है बम से मौज है भाई बेगो बाजे भी यार राउंड मारा यूं जय बरसाली पिकी मैगी बने देखे देख ਉਹਨੇ ਉਬਾਣਾ ਲੋ ਲੋ ਉਹ ਅਲੱਗ ਹੈ ਸਭ ਕਾ ਸਤ ਜੇ ਆਏ ਕੀ ਓਏ ਕੀ ਅੱਛੀ ਜੀ ਅੱਛੀ ऊपर नहीं जाएगा सीधा ऊपर ऊपर आ भाई और हमारे गांव में ये दिन की थोड़ी देर ले ले पता है हेलो